ลาดุกต้มน้ำปลาร้า มื้อนี้เชฟเทนสิพามาเฮ็ดอีกครับ กลับมาอีกเทื่อหนึ่งเนาะครับ สำหรับการเฮ็ดเมนูปลาดุกต้มน้ำปลาร้า เมนูนี้เชฟเทนได้เฮ็ดไปแล้วรอบหนึ่ง คลิปนั้นคนเบิ่งกับคนคอมเมนต์หลายคัก คอมเมนต์เป็นไปในแนวทางเดียวกัน ว่าเป็นตาแซ่บเป็นตานัว ฮู้ได้เลยว่าเป็นเมนูโปรดของหลายๆ คน เมนูนี้คันสิให้ดีก็ควรต้องเป็นพริกป่นใหม่ๆ ถ้าเป็นพริกป่นที่เก็บไว้โดนแล้ว เวลาใส่ไปความหอมก็สิบ่มี สิมีแต่ความเผ็ดอย่างเดียว อาหารที่สมบูรณ์แบบบ่ได้มีแค่รสชาติที่แซ่บ แต่ว่าต้องมีกลิ่นที่หอมนำ ตำพริกป่นเรียบร้อยแล้วก็สิมาเตรียมปลาดุกกันเลยครับ ปลาดุกถุงนี้ได้มา 50 ก่อนสิเอาไปล้างก็สิใส่เกลือ แล้วก็ขยำ แล้วก็ล้างน้ำให้เมือกมันออกได้หลายที่สุด เตรียมปลาดุกเรียบร้อยก็มาเบิ่งปลาร้าครับบัดนี้ เมนูนี้ควรสิเป็นปลาร้าแบบนี้เท่านั้น ถ้าสิไปใส่ปลาร้าแบบขวดมันก็ได้อยู่ละ แต่ว่าความนัวความเข้มข้นมันสิได้บ่คือกัน ตักน้ำเทใส่เรื่อยๆ จนว่าเนื้อปลาร้าออกจากก้าง แล้วก็เทน้ำปลาร้าลงไปในหม้อ ต้มปลาดุกให้สุก เมนูนี้บ่ต้องใส่ข่า ตะไคร้ ใบมะกรูดเด้อครับ ถ้าเกิดว่าใส่ไปมันสิกลายเป็นแกง สิบ่แม่นน้ำพริก ปรุงรสง่ายๆ ใส่ผงนัว แล้วก็พริกป่นที่เฮาคั่วไว้ คลิปนี้มีผักนำอยู่เด้อครับ บ่ได้มีแค่ผักกะตู ส่วนที่เหลือก็เก็บไว้กินมื้อหลัง แช่ตู้เย็นไว้ มื้อใดอยากก็ค่อยแกะมาอุ่นกิน ชุดในถุงนี่ล่ะครับ สินัวกว่าชุดแรก เป็นใดครับ เมนูนี้นะเฮ็ดง่ายคัก ซิกเนเจอร์ของอาหารอีสานอีกเมนูหนึ่ง เชื่อได้เลยว่าพี่น้องภาคอื่นหลายๆ คนก็สิมักเมนูนี้คือกัน เพราะว่าเชฟเทนอยู่ห้วยขวางก็มักคือกัน ไปแล้วครับ ขอตัวกินข้าวก่อน ขอบคุณเด้อครับที่รับชมจนจบ เจอกันใหม่คลิปหน้าครับ